路邊攤的啊，自助投投籌投錢幣啊，就可以拿花啊，嘿嘿，哎呀，足有創意，哎呀，笑，啊啊，這啥物金時地金時地瓜，哦啊，金時金金時的番番薯，啊，烏色的柑仔餅，啊紅紅寶紅寶石綠心花，綠無山無草字頭啦，蜀葵花苗，哦，蜀葵花苗。哦喲，蜀葵花苗一叢35個，三叢100個咧。紅寶石啊，綠心花一叢35，三叢100個咧。哦啊，啊烏櫻桃一叢35，啊，啥物烏烏烏鳶果咧？哎呀，柑仔蜜啊，烏色的柑仔蜜啊，哦，三叢100個呢。時過啊呢？這柑仔蜜時過啊呢？過時。過時敢會生會好勢？過時生會好勢袂？